오. 그 옛날에 조그만 거 그것만 썼고 이거 그냥 다 먼지만 쌓여가지고. 오. 뭐야? 마시멜로? 마시멜로. 마시멜로. 어때요? 맛있어요? 그래? 그럼 너 신어라 이거. 아니 나 이거 나는 안 맞아. 잘 보니. 음흠. 오빠도 이거 와. 타는데 오빠도 안 맞아. 진짜? 야 완전 아리가토시다. 먼저 깔아야 될까? 좋습니다. 아니야 지금 구워 먹으려고 일부러 장작 안 넣는 거야.